బీసీల హక్కుల సాధన కోసం బీసీవై పార్టీ అధినేత బోడే రామచంద్ర యాదవ్ చేపట్టిన బీసీ ధర్మదీక్ష 3 రోజు తీవ్ర ఉధృత పరిస్థితులకు దారితీసింది. 3 రోజులుగా నిరాహారంగా ఉన్న ఆయన ఆరోగ్యం విషమిస్తుందని వైద్యులు ప్రకటించడంతో ఇప్పటికే ఆందోళనలో ఉన్న బీసీవై శ్రేణులను కొందరు వ్యక్తులు రెచ్చగొట్టడంతో పరిస్థితి అదుపు తప్పింది. దీక్ష శిబిరం వద్దకు చేరుకున్న కొంతమంది శాంతియుతంగా ఉన్న బీసీవై పార్టీ కార్యకర్తలను రెచ్చగొట్టేలా ప్రవర్తిస్తూ హల్చల్ చేశారు. తమ నాయకుడు ప్రాణాలకు తెగించి దీక్ష చేస్తుంటే ఇలా రెచ్చగొట్టే చర్యలకు పాల్పడంతో బీసీవై శ్రేణులు తీవ్ర ఆగ్రహానికి గురయ్యారు. ప్రభుత్వ నిర్లక్ష్యానికి టీడీపీ నేతల దురుసు ప్రవర్తనకు నిరసనగా వందలాది మంది కార్యకర్తలు ఒక్కసారిగా మంగళగిరి వద్ద గుంటూరు, విజయవాడ జాతీయ రహదారిపైకి దూసుకొచ్చి దిగ్బంధించారు.